นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมันติ ขอนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ผู้เป็นบรมครูของเทวดาและมนุษย์ทั้งหลาย ขอถวายความเคารพนะ พ่อแม่ครูบาอาจารย์ทุกรูป แล้วก็ขอเจริญสุข เจริญธรรมเนาะ ออกตนญาติโยมนะ ขอความร่มเย็นแห่งจิตแห่งใจ ซึ่งบังเกิดมีในกับญาติโยมทุกท่าน เอามือลงนั่งตามสบายเนาะ พอดีเพิ่งมาถึงพอดีนะ ได้ยินเสียงอาจารย์มหาสุริยานะ ดังอยู่ก็เลย โอ้ พอดี ได้มาฟังอยู่หน่อยหนึ่ง มาทัน เพิ่งหายไข้คือกัน ก็หายบ่ทันดีปานใด อุตส่าห์มาแต่เว็นพุ้นเด้ บ่ได้พ้ออาจารย์พระครู ก็ว่าสิมาฮอด แล้วก็สิลาอาจารย์ด็อกเตอร์กลับไปพักผ่อน พอดีอาจารย์พระครูก็โทรตามอยู่นะ เขาก็มาซอย ก็เลยพอไปได้ แล้วเมือการ พาโยมทำวัตรแล้วก็เลยพักหน่อยหนึ่ง ก่อนสิเดินทางมา เคยมาร่วมกัน เห็นญาติโยมนะ ใฝ่ในธรรมก็ดีใจเนาะ ถือว่างานมื้อนี้อยู่นำกันไปเรื่อยๆ นะ อยู่นำกันไปเรื่อยๆ ญาติโยมเฮาก็สนใจนะ ที่ก็ในการฟังธรรมมีแถวนี้ล่ะนะ ที่ฟังธรรมจนแจ้ง อยู่วัดก็อาจารย์พระครูก็ไปจัดให้นะ อาจารย์ด็อกเตอร์ก็ไปเทศน์ให้นำนะ ก็เลยก็ต้องตามครูบาอาจารย์มาละนะ แม่นมาก็สิได้อยู่หลังหมู่พุ้นละ ลูกหลานผู้น้อยเพิ่นนะ นะ ก็สิอยู่ทางหลังนะ ก็มึงครูบาอาจารย์อยู่นำนะ เห็นญาติโยมมา โอ้ ยังตื่นอยู่ เห็นญาติโยมมาหลายๆ นี่ก็ดีใจเลย พระก็ดีนะ เรื่องงานกฐินนี่เกือบสิหมดแล้วนะ ถือว่าเฮาก็มาเจริญรอยนะ มารักษาประเพณีอันดีงาม ที่กฐินนี่ถือว่าเป็นการรักษาประเพณีนำ วัฒนธรรมอันดีงามไว้ แล้วก็เป็นการบำรุงพระพุทธศาสนา แต่ก่อนนี่อาจสิเกี่ยวแต่กับผ้านะ มีผ้าผืนเดียวนี่ก็สามารถไปทอดกฐินได้นะ ผ้าผืนเดียวนี่เฮาก็เป็นไปทอดได้ ถือว่าเป็นกฐินจริงๆ ก็คือตัวผ้านั่นแหละนะ ที่เอามาทอด แต่ส่วนอื่นก็เป็นบริวาร แต่คุมื้อนี้ก็ถือว่าเป็นการบำรุง เป็นการซอยทางวัดเฮานำ อย่างเห็นกำแพงมื้อนี้นะ ได้ซอยสร้าง ซอยหยังกับทางวัดนะ มีงานเทื่อหนึ่งนะ เงินที่หรือว่าได้ปัจจัยมา เฮาก็สามารถมาบำรุงนะ ทะนุบำรุงนะ สร้างเสริมในวัดในวาได้นะ ก็เจริญรุ่งเรือง ก็อาศัยอานิสงส์กฐินนี่คือกันเนาะ แล้วญาติโยมก็ตั้งอกตั้งใจนะ แต่ละหม่องนี่ก็ มื้อคืนก็ไปถ้ำผาใหญ่มา เบิ่งลางคนเนาะ ไปมา อาตมาบ่ได้ไป ยังบ่ทันหายดีปานใดนะ ก็ได้แต่ข่าว เกือบสิได้ไปบึงกาฬคือกันนะ ทางหลวงพ่อก็ทอดกฐินมื้อนี้นะ เพิ่นก็ถามว่าไปบ่ อาตมาว่าสิไปอยู่ พอดีเดินทางคงสิไกล ย้านไข้มันขึ้นอีก ก็ได้ลาหลวงพ่อใหญ่ทางพุ้นนะ คงสิไปบ่ไหว ก็สิมาทางอยู่แถวๆ นี่ล่ะนะ อยู่แถวๆ เลย เพิ่งมาเป็นครั้งแรกนะ ที่มานะ วัดบ้านฝากนานี่เนาะ บ้านฝากนานะ ครั้งแรกนะ ที่ได้เดินทางมานะ มาแต่เว็น มาเมืองแต่เว็นนะ มาเมืองแต่เช้าพุ้นละนะ มาร่วมนะ ฉันเพลอยู่นี่นำนะ ก่อนสิกลับไป ก็ได้ออกมาใหม่เนี่ย ก็ถือว่ารักษาฮีตนะ รักษาคองนะ ฮีตนะ ฮีตคือประเพณีเนาะ ฮีต ฮีตคองอันนั้นนะ ฮีต จารีตประเพณีนั่นล่ะนะ ที่เฮารักษาตามแต่ละเดือนเนี่ย ทางอีสานเฮานี่สิมีฮีตประจำเดือนนะ อย่างมีฮีตนะ เดือนอ้ายนะ ตกฤดูเดือนอ้ายนะ สายลมมาหนาวหน่วง เดือนนี้ตกวังส่วง สังโฆเจ้าเพิ่นเข้ากรรม เฮามาพากันค่ำนะ ทำบุญตักบาตร ปริวาสสิซอยอยู่สู่ค่ำพระศาสนา ในฮีตเดือนอ้าย นั่นก็คือบุญปริวาสกรรม อย่างอาจารย์พระครูเฮานี่ก็ อาจารย์พระครูอุดมนี่ก็จัดประจำคือกันทุกปีในงานปริวาสนะ ตามฮีตนะ ตามฮีตแต่ละเดือนนี่ เดือนบุญหยังบุญหยังไป แต่คุมื้อนี้ก็จัดได้ทุกเดือนคือกันนะ แต่ก่อนนี้เพิ่นสิจัดใส่เดือนอ้ายนะ เดือน 2 บ่ได้ซ้า ข้าวใหม่ปลามัน ให้เฮามาร่วมกันแต่งบุญประทายข้าวนะ ให้เฮามาร่วมเต้า อย่าพากันขี้ถี่ บุญคุณลานตั้งแต่กี้ เฮาให้ฮักษา เดือน 2 หรือว่าเดือนอ้าย เดือนยี่เนาะ นะ ทางนี้เอิ้นเดือนยี่ เดือนยี่นี่ก็จะเป็นเดือนบุญคุณลาน บุญคุณลาน แต่คุมื้อนี้มีลานบ่ฮู้ล่ะ สีข้าวแล้วเลยก็บ่มีลานคือเก่าเนาะแม่เนาะ เออ บ่ได้เฮ็ดนาหลายปีแล้ว อาตมาก็ได้ แต่ก่อนนี่มีบุญคุณลาน แต่ก่อนต้องเก็บข้าวไปกองใส่ลานเด้ แต่ก่อนนะ แต่คุมื้อนี้ลานก็คงสิบ่ได้เฮ็ดคือเก่า แต่ก่อนนี่บ่ยากเนาะ ถากหญ้าดีๆ แล้วก็เอาขี้ควายทาก็เป็นลานนะเด้ แต่ก่อน แต่คุมื้อนี้ลานบ่ได้เป็นคือเก่านะ ลานซื้อเมื่อนะ เพิ่นว่าควายบ่กินน้ำ หากินน้ำมันเครื่อง คือเพิ่นว่า ข้าวสิเกิดอยู่เมือง มีแต่เม็ดโจโก้ ใบเหง้าหากบ่มี เฮาชาวนาก็หันย่วยนะ ไปหาควายของญี่ปุ่น ฝุ่นกอบเดียวก็บ่ได้ เพิ่นว่ามันกินหญ้าก็บ่เป็น ระวังเด้อ เพิ่นว่าระวังควายเจ้าเต้น ตนถวนลงสระ ให้เจ้าหาเงินทุน บัดหาควายเจ้าโตนน้ำ ควายงามๆ เพิ่นว่าเจ้าเคยจูงกินหญ้า สั่งมาลาถิ่มปล่อย แอกขาไถให้ย่อยๆ เจ้าโยนถิ่มเข้าใส่ไฟ ยุคเทคโนเอามาใส่นะ นี่ได้เติมหลายปัญหา การทำนาได้ลงทุน คิดขึ้นมาแล้วมันเอา คิดต่อเงินขายข้าว มาหาบทุนบุญเอานี้นะ จักว่าค่ารถเกี่ยว จักว่าค่ารถสี มีฮอดค่าตากข้าว เอาเงินซื้อพะแยงเขียว เพิ่นว่า ลานมาละเด้อเนาะยาย เออ เนี่ย เด็กน้อยนี่บ่แม่นหน้านี่มาขายลาน ลานก็ได้ซื้อเด้ มันสิเหลืออีหยังเนาะ จักเป็นค่าหยังแน่นะ จ้างทุกอย่าง จ้างเขาหมดทุกอย่าง ตั้งแต่หว่าน ตั้งแต่ไถ เนี่ย แต่ก่อนนี่เฮ็ดเองหมดนะ เฮาก็ถือว่าเป็นชาวนา แต่คุมื้อนี้มันก็บ่มีเลือดปานใด เพราะว่าเฮาบ่ได้เฮ็ดเองทุกอย่าง มีแต่จ้าง ลานก็ได้ซื้อ ยุคมันก็เลยเปลี่ยนไปนะ ยุคมันก็เลยเปลี่ยนไป ความสำคัญมันก็หายไป หลายๆ อย่างเนี่ย เฮามารักษาประเพณีไว้นะ หรือว่าควายบ่กินหญ้า คือเพิ่นว่านี่ ควายคุมื้อมันบ่กินหญ้านะ เออ ควายบ่กินหญ้า หากินน้ำมันเครื่อง ข้าวสิเกิดอยู่เมือง มีแต่เม็ดโจโก้ ใบเหง้าหากบ่มี ไปหาซื้อข้าวคุมื้อ เขาไปหาซื้อในเมือง ไปซื้ออยู่ไส บิ๊กซี โลตัส เออ หรือว่าไปนำร้านเจ๊กพุ้นเด้เนาะ เออ ญี่ปุ่นเป็นคนเฮ็ดนะ เออ เจ๊กเป็นคนค้า ไทยเป็นคนซื้อ ขาดทุนอยู่หมดปี เพิ่นว่า ข้าวสิเกิดอยู่เมือง มีแต่เม็ดโจโก้ ใบเหง้าหากบ่มี ทุกมื้อนี้ เพิ่นว่า น้องพี่ผิดใจกัน วันเดือนปีกะดาวตายแปรปิ้น หินสิลอยเหนือน้ำนะ คนเลวทรามสิเป็นใหญ่ ไฟสิไหม้ฮอดน้ำในห้วยแม่นบ่เหลือ เกลือเคยเค็มเหลือฮ้าย สิกลับกลายเป็นของเน่า พ่อแม่สิประจบลูกเต้า พอได้แลกข้าวกิน คนมีศีลสิเป็นบ้า เพิ่นว่า ในสายตาของคนโง่ องค์พุทโธนะ ก็สิกลายเป็นปัดโธ เพราะคนโง่ขึ้นนั่งเมืองซั้นเด้ เห็นว่ายุคมันเปลี่ยน ขนาดอันแม่กับลูกก็ได้ซื้อขายแล้วคุมื้อนี้เนาะ เออ มันแม่นเด้ คุมื้อนี้คันบ่เลี้ยงลูกให้เขา เขาก็บ่เลี้ยงเฮาคือกัน ยุคมันเปลี่ยนไปนะ พ่อแม่ต้องประจบลูกเต้า พอได้แลกข้าวกิน บ่ได้คิดได้ว่าเพิ่นท้องมาจัก 9 เดือน 10 เดือนนี่ อุ้มท้องมามันหนักส่ำใด ทุกมื้อนี้ถ้าบ่ประจบลูกเต้านี่ เขาก็บ่เลี้ยงนะ บ่ส่งให้ ดีบ่ดีเอาลูกมาให้เฮาเลี้ยงเนี่ย กลับมายามใดผู้สิกลับมาหาเนี่ย สิส่งให้บ่ให้ บางทีเงินผู้เฒ่ามันยังมาญาติอยู่ เพิ่นมีเงินเดือนน่ะนะ เดือนละบ่กี่ร้อยนะ กลับมาก็ยังมาขอเงินแม่ เอาลูกให้เลี้ยงบ่พอเนี่ยนะ เออ พ่อแม่สิได้ประจบลูกเต้า เพิ่นว่า พอได้แลกข้าวกิน คนมีศีลสิเป็นบ้า ในสายตาของคนโง่ องค์พุทโธเนี่ยสิกลายเป็นปัดโธ เพราะคนโง่ขึ้นนั่งเมือง เพราะว่า คุณธรรมมันหายไปนะ มันหดหายไป ความสำคัญนี่ของพ่อของแม่นี่ก็หายไป กว่าสิมาคิดได้นี่ โอ้ย เฒ่าพอดีเนี่ย มีลูกจนเฒ่ายังไปคิดได้ ไปเลี้ยงหลานพุ้นแหละเนาะ เนี่ย เพราะนั้นเปลี่ยนไปยุค เดือน 2 ก็มี หรือว่าทั้งเฮาเอิ้นเดือนยี่เนาะ เดือนยี่ แต่ก่อนก็บ่ฮู้ดอก มาบวชนี่ล่ะ แต่ก่อนจักแม่นเดือนอ้ายเดือนยี่ ก็นับมกราไปนะ ตามภาษาสากลนะ มันเริ่มบ่คิดแล้วเด้ เรื่องม่วนเก่าๆ เดือน 3 ก็มีบุญนะ อีสานเฮานี่นะ จัดมีงานทุกบุญนะ ทุกเดือน แล้วฮีตนะ ฮีตจารีตนะ ประเพณีนี่ทุกเดือน เดือน 3 ท้องฟ้าปลอดโปร่งสดใส เพิ่นว่าไปทางใด มีแต่คนใจบุญ สวดแซวเต็มคุ้มนะ ไปทางใดเห็นแต่คนใจบุญ เพิ่นว่าสวดแซวเต็มคุ้ม วันประสูติตรัสรู้ แล้วก็ปรินิพพานนะ ขององค์พระสัมมาสัมพุทธเจ้านะครับ เป็นบุญเดือน 6 นะ หลังจากเดือน 6 มาก็ยังมีบุญ บุญเดือน 7 นั่นบุญซำหะ บุญซำหะ ก็คือเฮ็ดบุญบ้านนะ ทำบุญบ้าน นิมนต์พระไปสวด ไปเจริญพุทธมนต์นะ เพื่อไล่ขับเป่าสิ่งบ่ดีนะ ไล่โรคไล่ภัยนะ พวกมนุษย์อมนุษย์ทั้งหลายหมู่นั่นน่ะนะ เดือน 7 นะ บุญซำหะ บุญเดือน 8 ก็มาบุญเข้าพรรษานะ พระก็สิจำพรรษาแล้วนะ พอเบิดเดือน 9 เฮาก็มีบุญอีกนะ ครูบาอาจารย์ครับ เพิ่นก็สิพาเฮ็ดพาทำนะ แต่ละหม่องคือกันนะ บุญเดือน 9 เนี่ย นี่ มันมีคล้ายๆ ว่าบุญคุณพ่อแม่น่ะ ส่ำวันแม่เนาะ วันแม่วันพ่อ แต่คุมื้อนี้จัดมื้อเดียว วันแม่มาถ่ายรูปแล้วก็หนีไปกลับคือเก่า ฮักมื้อเดียว แต่แม่บ่มีวันลูกนะ แต่เฮ็ดให้ลูกคุมื้อเนี่ย กตัญญูธรรมเพิ่นว่ามันหายไปนะ บุญเดือน 9 นี่ ฮอดเดือน 9 กลางแห่งวัสสากาล ประชาชนชาวเมืองก็เราเตรียมกันพร้อมนะ ให้นำไปทานเงินข้าวประดับดินให้ผีก่อน แล้วจึงทานทอดให้สังโฆเจ้าสู่พายนะ เฮ็ดจั่งซี้บ่ฮ้ายถึงขวบปีมา พระราชาในเมืองก็เราทำแนวนี้นะ ก็คือบุญข้าวประดับดินนะ บุญเดือน 9 นะ เฮ็ดบุญหาญาติ หาพ่อหาแม่ หาปู่ย่าตายายนะ ผู้ที่ล่วงลับไปแล้วนะ บุญข้าวประดับดิน ต่อจากเดือน 9 ก็ยังเดือน 10 ต่อ เดือน 10 นี่ก็ต่อเนื่องกันเป็นบุญข้าวสากนะ หลังจากเดือน 9 แล้วก็มาเดือน 10 นะ เฮาก็ยังเฮ็ดบุญหาพ่อแม่ปู่ย่าตายาย นี่ก็เป็นประเพณีนะ เดือน 11 มาก็ออกพรรษาพอดีนะ เดือน 11 มาแล้วนะ สายลมมาหนาวหน่วงนะ เดือนนี้ตกมา เดือน 11 นี่ เดือน 11 วันนั้นนะ หัวลมอวยเซหนาว เพิ่นว่านะ ช่วงผู้สาวสิผิวลาย เพิ่นว่าผู้ชายสิผิวเกลี้ยง ได้ยินเสียงลมตองนะ กกสำสาอยู่เวินๆ หมาจอกเอิ้นสั่งสู่ กะปูหม่นแต่ฝั่งหนอง นกแจ่นแว่นออกฮ้องนะ หาคู่ผสมพันธุ์ ควายบักเถิกตกมัน แล่นซนแต่ตอพร้าว ฝูงปลาขาวลงโฮมตอน ผู้สาวนอนขี้คร้านตื่น ปลาดุกบืนขอนสีแจ้ง หันหน้าเข้าใส่หลุม ฟังเสียงฟ้าฮ้องตุ้ม เอิ้นสั่งฤดูฝน ฝูงหมู่คนลงเลาะท่งนาป่าคอน เดิกออนซอนจันทร์แจ้งนะ ทอแสงใสสง่า ออกพรรษาห่อข้าวต้ม เพิ่นว่าลมล่อแต่หมู่ปลา บัดนี้แล้วเพิ่นว่าวัดสิเป็นกำพร้า บ่มีพระสิมานอน มาออนซอนทายกสิไล่งัวเข้ามาเลี้ยง ได้ยินเสียงกลองโยน วันเพ็ญ 15 ค่ำเพิ่นนะ พระสิลาแม่ออกค่ำ ไตรมาสสิสั่งลาซั่นแล้วเนาะ ออกพรรษาลาพระเจ้าเด้นะ ออกพรรษาลาพระเจ้า บางหม่องนี่พระก็ว่างไปเลยก็มี ออกพรรษาเพิ่นว่าลาพระเจ้านะ บางคนก็ บางรูปบางองค์ก็สึกไป วัดก็ฮ้างแล้วบัดนี้นะ เหลือแต่ฮัง คือฮังมดแดง ฮังมดแดงฮ้าง มีแต่ฮังบ่มีแม่ คือเพิ่นว่า มีแต่เกื้อหุ้มไม้ มดแดงนั้นหากไต่หนีซั่นเด้ แต่อยู่นี่บ่ฮ้างดอกเนาะแม่เนาะ ญาติโยมก็ให้ความอุปถัมภ์อุปัฏฐาก ดูแลพ่อแม่ครูบาอาจารย์ เพิ่นอยู่บ่ยาก เพิ่นก็อยู่ได้นะ พออยู่ได้ มีพ่อแม่ครูบาอาจารย์อยู่นำตลอดนะ เพิ่นพออยู่ได้ก็อยู่นำ ญาติโยมก็ให้ความอุปถัมภ์อุปัฏฐาก ครูบาอาจารย์ก็มีหน้าที่นะ สั่งสอนพญาติโยม มันสิไปแล้วเด้ คันพยาธิพยานนี่ ญาติพระโยมนี่เฮ็ดบุญนะ ไปเรื่อยๆ เนี่ยนะ มีครูบาอาจารย์เนี่ย เจ้าญาติโยมมาตามสายคือกัน ครูบาอาจารย์เพิ่นพาเฮ็ดพาทำ คือว่าต้นกำเนิดแม่น้ำ เพิ่นว่าเกิดจากป่าดงหนาเนี่ย ต้นกระแสธรรมจริยา แม่นพระสงฆ์ธำรงไว้นะ สัตว์ที่อาศัยชน เพิ่นว่าไพศาลสืบเผ่าพันธุ์แล้ว โลกสิสุขอยู่ย้อนนะ สังโฆเจ้าแผ่พระธรรม คันมีดินบ่มีไม้ เพิ่นว่าคือมีวัดบ่มีสงฆ์ บ่มีดงดอนบัง สิเกิดเป็นทะเลแล้ง สายธาราสิเขินแห้งนะ แสงสุรีสิฮ้อนจี่ สัตว์ซ้ำเชื้อสิสูญสิ้นเผ่าพันธุ์แท้แล้ว คันหากสงฆ์ยังอยู่ยัง เพิ่นว่าเคียงหมู่อรัญญา ได้แอบอิงสายธาราป่องแป้วกระแสน้ำ อาศัยรุกขโคดามนะ ภาวนาเพียรพำ เผยแผ่ธรรมพระเจ้า ยามนั้นโลกซุ่มเย็นนะ ถ้าพระสงฆ์ของข้าเจ้าเฮานี่ยังมีการประพฤติปฏิบัตินะ พาออกตนญาติโยมนี่ในการให้ทาน หรือว่ารักษาศีล หรือว่าเจริญภาวนาเลยนะ ก็ยิ่งดีนะ ศาสนาเฮาก็สิยืนยงต่อไป เนี่ย เดือน 11 เพิ่นว่าเป็นเดือนออกพรรษา เดือน 12 สุดท้ายนี่ก็นี่ละ สิหมดเขตนะ กฐินนี่ถือว่าเป็นมื้อเดือนที่สำคัญ เป็นบุญที่สำคัญคือกัน เพราะกฐินนั่นมันจำกัดเขต จำกัดเวลา จำกัดบุคคลนะ แล้วก็จำกัดวัสดุสิ่งของสิให้ทาน วัตถุทานก็ดี จำกัดนะ ต้องเป็นผ้านะ เป็นผ้านะ คนแต่ก่อนนี่ พระแต่ก่อนเพิ่นลำบากนะ บ่คือสมัยคุมื้อนี่นะ พระแต่ก่อนนี่เพิ่นต้องไปหาเก็บผ้านะ ตามบางทีก็ตามป่าช้านะ ตามผีดิบ คือเพิ่นว่านั่นนะ ผ้าห่อศพนะ แต่ละรูปนี่ออกพรรษานี่ พระพุทธเจ้าเพิ่นอนุญาตนะ ให้หาผ้าได้นะ ในช่วง 1 เดือนนี่นะ หาผ้ามา แล้วก็มารวมกันนี่ก่อนเนี่ย แต่ก่อนก็บางทีก็บ่เกี่ยวกับโยมนะ ผ้าบางทีเป็นความสามัคคีนำนะ บุญกฐินนี่เพิ่นว่าเป็นบุญสี่ ส ก็ได้ ถือว่าหนึ่งละ ส สามัคคี เกิดความสมัครสมานสามัคคีกันนะ จั่งเฮ็ดเป็นบุญกฐิน บางทีก็รูปหนึ่งได้มาส่ำหนึ่ง เอามาร่วมกันนะ มาซักมาย้อมมา แล้วก็เอาให้รูปใดรูปหนึ่งนะ เฮาสิ ญาติโยมถวายนี่ บ่ได้ถวายกฐินนี่นะ ให้การนะ บ่ได้ว่าถวาย คำถวายก็เว้าบ่คืออย่างอื่น เพิ่นว่าทอด เพิ่นว่าทอดกฐิน เพิ่นบ่ได้ว่ามาถวาย มาทอดกฐิน โยมสิจำกัดให้พระรูปใดรูปหนึ่งก็บ่ได้นะ อันนี้มันเป็นพิธีกรรมทางสงฆ์ เพิ่นสิมอบกันเองนะ เบิ่งว่าผู้ใดควรสิได้นะ ผู้ใดควรได้นี่ เพิ่นว่าบุญสามัคคีนะ สามัคคีทั้งสงฆ์คือกันนะ ก็สิเฮ็ดเป็นผ้าได้ แต่ก่อนนี่ต้องห้ารูปนะ ซอยกันจับ ซอยกันเย็บ แล้วภายในมื้อเดียวนะ คือทอดกฐินถือว่าจั่งสิได้นะ แต่คุมื้อนี่มันมีผ้า เพิ่นก็อนุญาตได้คือกันนะ ผ้าทุกมื้อตามร้านก็มีอยู่แล้วนะ ก็ซื้อมาได้เนี่ย ต้องมีความสามัคคี ส สามัคคี ส สละ คุมื้อนี่ก็สิสร้างเฮ็ดขึ้นมาได้ก็ต้องสละนะ ญาติโยมก็สละจตุปัจจัยนะ สละหลายๆ อย่างนะ สละเวลาหมู่นั้นนะ สิได้มาอยู่แบบนี้นะ มาฟัง มาอยู่หมดมื้อ กลางเว็นก็ต้องสละมา สละปัจจัยแหน่ สละโน่นสละนี่ มาสร้างเป็นกฐินได้นะ บุญสละนะ คือว่าสละทรัพย์ส่วนตัวนะ จริงๆ นะ ถ้าเฮาเฮ็ดด้วยศรัทธาเนี่ย มันก็เป็นบุญอยู่แล้วนะ บุญสละ แม้แต่เข็มเล่มเดียวนะ ร่วมนะ เป็นบริวารในกฐินนี่ก็มีอานิสงส์หลายแล้วนะ แล้วบุญสละ อย่างที่สาม ส ที่สาม เพิ่นว่านะ บุญสละ แล้วกับสามัคคี แล้วกับศักดิ์ศรีก็ได้นะ เป็นศักดิ์เป็นศรี เฮ็ดกฐินได้นี่นะ ต้องถือว่าเป็นศักดิ์ศรีของวัดนั้นนะ เป็นของหมู่บ้านนะ ที่เฮาสามารถเฮ็ดเป็นกฐินขึ้นมาได้นะ เป็นบุญศักดิ์บุญศรีนะ อันสุดท้าย ส สุดท้ายก็บุญศักดิ์สิทธิ์ ถือว่าเป็นศักดิ์สิทธิ์คือกันนะ เฮ็ดบุญกฐินนี่ บุญนี่ล่ะสิติดตนติดโตเฮา ถือว่าบุญนี่แหละเป็นกัลยาณมิตรนะ เป็นมิตรแท้นะ สินำโตเฮาไป บ่ว่าสิไปอยู่ไสก็ดีนะ บุญเป็นมิตรแท้นะ เป็นกัลยาณมิตรนะ ที่ติดตามเฮาไปนะ บ่ให้เฮาตกไปในที่ต่ำ เนี่ย เฮาเฮ็ดบุญไว้นี่ มันสิติดเฮาไปตลอด เป็นศักดิ์สิทธิ์ บ่มีห่างนะ คือเงาตามโตนี่นะ เฮ็ดไว้นี่นะ มันก็สิตามโตเฮาไปนะ เพิ่นว่าบุญเป็นเงาคอยตามติดนะ บุญเป็นมิตรในทุกที่ บุญช่วยเหลือเอื้ออารีนะ ห่างราคีปลอดโพยภัย บุญพิทักษ์ บุญรักษา บุญนำพาพบสุขใส แม้ชีพลับดับล่วงไป บุญส่งให้สวัสดี บ่แม่นแต่ในชาตินี้นะ มันสินำไปทุกภพทุกชาตินะ ว่าบุญศักดิ์สิทธิ์นะ นี่เฮาเฮ็ดขึ้นมาเนี่ย บุญกฐินบ่ธรรมดานะ ญาติโยมได้ตั้งใจนะ ยิ่งผู้ทนอยู่นี่นะ มาอยู่จนดึก หรือว่าญาติโยมแม้แต่อยู่ทางบ้านก็ดีนะ ที่ฟังอยู่ก็ดีนะ บุญกฐินนี่มันก็ได้นะ คือสิเพิ่นเว้านะ กาเล ทะทันติ สัพพัญญานะ สัพพัญญาคือต้องมีปัญญานะ จั่งสิเฮ็ดนะ เวลาให้พรก็สิขึ้นกาเล กาเลคือตามกาลนะ เป็นทานตามกาลนะ เป็นกาลทานนะ ปีหนึ่งเขาเฮ็ดได้แค่เทื่อเดียว คือช่วงออกพรรษามาจนฮอดเนี่ย วันเพ็ญ 15 ค่ำ ถือว่ามื้อสุดท้าย ฮอดลอยกระทง หมดเขตกฐิน ต่อไปนี่ก็ถวายบ่ได้ละ หมดเขตนี่บ่แม่นกฐินละนะ เป็นผ้าป่าไป เป็นทานตามกาล กาเล ทะทันติ สัพพัญญา สัพพัญญานี่ก็คือประกอบด้วยปัญญานะ ผู้จั่งสิเฮ็ดขึ้นมาได้ วัฒนยู ต้องฉลาดนะในการชักชวนนะ วัฒนยู วีตมัจฉรา วีตมัจฉราต้องเป็นผู้มีความมั่นคงนะในกิจของพระพุทธศาสนานะ ในประเพณีอันดีงามเนี่ยนะ มีจิตใจที่มั่นคงนะ จั่งเฮ็ดขึ้นมาได้นะ เรียกว่าเป็นบุญกฐิน แล้วก็เฮาได้เสียสละมาเนี่ยนะ จตุปัจจัยก็ดีเนี่ย ว่าคนที่ให้ทานนี่ย่อมได้อานิสงส์คือกัน เฮาให้ทานมานี่ได้หยังแน่เนี่ย อันหนึ่งแหละนะ พหุโน ชนะสสะ ปิโย โหติ มนาโป พหุโนนะ คือเป็นที่รักนะ มนาโปนะ ปิโยนี่เป็นที่รัก เป็นที่ยังใจให้เอิบอาบนะ หรือว่าเป็นที่รักของชนหมู่มากนะ ผู้ที่ให้ทานเป็นประจำนะ บ่แม่นแต่ชนเนี่ย แม่นแต่เทวดา หรือว่าสัตว์ทั้งหลายนะ ผู้ที่ให้เป็นประจำ อันอย่าว่าแต่อันคน หมาอยู่วัดคือกัน ผู้ใดให้หยังมานี่ มันฮู้คือหยังนี่ตั๊ว เคยเห่าก็บ่เห่าเด้ แม้แต่สัตว์เดรัจฉานมันก็ฮัก หรือว่ามนุษย์ อมนุษย์นี่ก็ฮัก เทวดาทั้งหลายก็ฮักนะ คนที่จิตใจดีนะ ให้ทานเป็นประจำนะ พหุโน ชนะสสะ ปิโย โหติ มนาโป เพิ่นว่านะ ข้อหนึ่งแหละ นั่นน่ะเป็นที่รักของชนหมู่มาก อย่างที่สองที่เฮาได้ เพิ่นว่าก็คือ กิตติสัทโธ ก็คือมีชื่อเสียงนะ ฟุ้งกระจายนะ ผู้ที่ให้ทานประจำนะ ชื่อเสียงเนี่ยย่อมฟุ้งกระจาย อย่างที่สามเนี่ย สันโต สัปปุริสะ ภัชชันติ ก็คือสัตบุรุษนะ ผู้สงบเนี่ยย่อมคบหาสมาคมด้วยนะ สัตบุรุษนะ คือผู้ที่เป็นคนดีนะ สัตบุรุษนะ คนดีก็สิคบหาสมาคมนำนะ แล้วก็วิสารโทนะ อุปสังกมติ อมังกุภูโต วิสารโทนี่คือแกล้วกล้านะ ไม่เก้อเขิน ในการที่เข้าที่ประชุมนั้นๆ ไปไสก็บ่อายคนนะ คันเฮาเฮ็ดทานอยู่เป็นประจำนี่ เข้ามาวัดได้สบายนะ นะ แบบเข้ามาเต็มโตนะ บ่หลบๆ ซ่อนๆ หรือไปสมาคมใดก็ดีนะ วิสารโทเป็นผู้แกล้วกล้านะ ถ้าเฮ็ดทานเป็นประจำนะ อีกอย่างหนึ่งก็คือ ขีหิโนนะ ก็คือไปไม่ปราศจากธรรมของคฤหัสถ์นะ บ่ปราศจากธรรมะของคฤหัสถ์นะ การสิได้เกิดเป็นคนนี่ก็แสนยากนะ การได้เป็นมนุษย์นี่ก็บ่แม่นง่ายๆ นะ เพิ่นว่าเป็นเรื่องที่แสนยากคือการ กิจโฉ มนุสสปฏิลาโภนะ คือเฮาสิเป็นอัตภาพเป็นมนุษย์ได้นี่ก็แสนยากนะ หรือว่าเฮาไปบ่ปราศจาก บ่เสียชาติเกิดหั่นนะ เกิดขึ้นมาเป็นมนุษย์อย่างน้อยเฮาก็ได้เฮ็ดบุญนะ บ่ตายไปบ่เสียชาติเกิด ชีวิตเฮานี่มันบ่มีค่านะ ชีวิตก็ไปเรื่อยๆ นะ ชีวิตนี่เป็นของบ่มีค่า แต่ว่ามันสิมีค่าได้ก็เมื่อเฮาใช้ชีวิตให้มันเป็นประโยชน์นะ ใช้ช่วงชีวิตที่เฮามีเวลาอยู่กับมันนี่ เอาช่วงนี้ไปใช้ในสิ่งที่เป็นประโยชน์ ชีวิตก็สิมีค่า คนเฮานี่อยู่ที่ความดีเนี่ย ตายไปแล้วก็บ่ยังหยัง เฮาอยู่นี่ตายไปก็คืนสภาพนะ ไปเป็นดินน้ำไฟลม ก็คือเก่า แต่ว่าคุณงามความดีนั่นแหละที่เฮาสร้างนะ ที่มันสิคงอยู่ ความดีเพิ่นยังว่าเป็นแก่น เป็นสาระนะ เป็นแก่นสารของชีวิต ความดีนี่ล่ะนะ เป็นอนุสาวรีย์ที่ดีที่สุดของชีวิต เกิดมาทั้งทีเพิ่นเฮ็ดดีให้มันได้ แม้แต่เฮาสิตายไปทั้งทีเนี่ย เฮาก็ฝากดีเอาไว้นะ ให้ลูกให้หลานเขาได้คิด คิดฮอด บางทีคนคิดฮอดกันก็ฮอดแต่คุณงามความดีนี่ล่ะนะ ที่มันสิอยู่ แล้วก็ถือว่าเป็นแก่นนะ คือไม้เนี่ย ไม้มีแก่นนะ ถ้ามีคุณงามความดีนะ นี่ถือว่าได้สร้างไว้นะ ในยามที่เป็นคนนะ ถือว่าบ่เสียชาติเกิดละ แล้วก็อีกอย่างหนึ่งเพิ่นว่า กายัสสะเภทา ปรัมมรณานะ สุขติง โลกังนะ สักขังโลกังนะ อุปัชชติ เมื่อตายเพราะกายแตกนะ กายัสสะเภทานะ เภทะแตกนะ กายเฮานี่แตกสลายไปนะ ย่อมไปสู่สุคติโลกสวรรค์ อันนี้ส่งไปฮอดเบื้องหน้านะ ฮอดชาติ ฮอดภพข้างหน้า ก็ด้วยคุณงามความดี หรือว่าทานนี่แหละนะ อานิสงส์นะ ในการให้ทาน เฮาเฮ็ดนี่ก็บ่เสียเปล่านะ เยตัตถาอนุโมทันติ เวยาวัจจังกโรนติวา นะ ในช่วงท้ายๆ เพิ่นก็สิบอกนะ เยตัตถาอนุโมทันตินะ แม้บุคคลเหล่าใดเนี่ย ที่บ่ได้เป็นเจ้าภาพนะ บ่ได้เป็นเจ้าภาพของกฐินนี่ก็ดี แต่ว่าบุคคลนั้นนะ เยตัตถาอนุโมทันติ อนุโมทนานำนะ เนี่ย อนุโมทนานะ บุญเกิดจากการอนุโมทนาก็ได้ อนุโมทนาหรือว่านะ เวยาวัจจะไม่ ช่วยขวนขวายในกิจการงานนั้นๆ ซอยงานจนสำเร็จ นี่ก็ถือว่า เยตัตถาอนุโมทันติ เวยาวัจจังกโรนติวา นะเตนะทักขิณาโอนา นะ ก็คือบุญของอันนี้เจ้าภาพเนี่ยก็ยังคือเก่านะ ไม่บกพร่อง ไม่พร่อง บุญมันบ่สูญไปนะ มันบ่เป็นแนวสิไม่ยาดออกไปได้นะ ก็ยังอยู่นะ บุญเจ้าภาพมันก็ยังอยู่นะ ก็ยังอยู่เหมือนเดิมนะ แล้วก็คนที่อนุโมทนาเนี่ยก็ได้คือกัน คือญาติโยมแม้แต่สิฟังทางบ้านนะ รู้ว่ามีงานกฐินอยู่นั่นอยู่นี่นะ เฮาบ่ได้ไป เฮาบ่ได้ร่วม แต่เฮาก็อนุโมทนานำนะ อันนี้ก็สำเร็จคือกันนะ เฮาก็สิเป็นบุญคือกัน มีส่วนร่วมในบุญ เป็นอย่างสาธุ สาธุนำ สาธุแปลว่าดีละนะ สาธุแปลว่ายังประโยชน์ให้สำเร็จก็ได้ พละย่อมสำเร็จนะ ประโยชน์แก่ผู้ที่มี บุคคลผู้มีปกติไหว้กราบนะ ว่ามีปกติอ่อนน้อมต่อผู้ใหญ่เป็นนิจนะ พรสี่ประการ อายุ วรรณะ สุขะ พละก็ดีนะ บ่แม่นเฮาได้รับจากพระแล้วมันสิสำเร็จนะ ก็คือบุคคลนั้นก็ต้องมีความอ่อนน้อมนะ ถ่อมตนนะ กับผู้หลักผู้ใหญ่นะ จังซี่นะ เพิ่นถือว่าเฮาสิได้พรทั้งสี่ประการนะ มีคนอ่อนน้อม อ่อนหวาน อ่อนหวานนี่สิออกทางวาจา มีพูดจาดี พูดไพเราะ พูดประสานสามัคคี พูดดีมีประโยชน์นะ คันบ่สำคัญกับพูดเนี่ยนะ วาจานี่ก็สำคัญ อ่อนหวาน อ่อนโยนนี่ออกทางจิตใจ เป็นผู้มีจิตใจอ่อนโยนนะ มีความเมตตานะ มีความกรุณานะ กับหมู่มนุษย์ทั้งหลาย หรือว่าสรรพสัตว์ทั้งหลายเนี่ย เรียกว่าเป็นผู้ที่อ่อนโยนทางด้านจิตใจ ยอดไม้คืออ่อนโยน เพิ่นว่ายอดคนคืออ่อนหวาน เป็นยอด ถือว่าเป็นยอดนะ ยอดของคนนี่คืออ่อนน้อม รู้จักอ่อนน้อมถ่อมตนนี่ ถือว่าเป็นสุดยอด เอาละความถือตนถือโตได้นะ มีความอ่อนน้อมถ่อมตนนะ เดี๋ยวถือว่าเป็นยอดคน คือลูกคือหลานเนี่ย เฮาก็สอนไปนะ เวลามาฟังธรรมะ เฮาก็ให้ธรรมะได้คือกันนะ ในการสอนหรือว่าเฮ็ดให้ดูก็ดี คือข้าวนี่ ฮวงใดมันสั้นๆ สูงๆ มันบ่ค่อยมีเม็ดดอกนะ คนคือกันนะ คนใดที่เย่อหยิ่งก็บ่ค่อยมีสาระอีหยังนะ แล้วมาคนนอบน้อมนี่ก็จะมีเม็ดมีแก่นนะ คือกันนะ ฉันใดก็ฉันนั้น เพิ่นว่า ฉะนั้นเฮาก็ระวังนะ เวลาสิพูดสิจา แต่ว่าเป็นที่น่าอนุโมทนา เห็นญาติโยมนะ ไปบ้านใดก็ดี บางโยมนี่ก็ไปแทบทุกวัดนะ ไปร่วมนะ มื้อนี้ก็หลายวัดคือกันนะ ที่จัดงานบุญกฐินขึ้นมา แต่น้อยหม่องนะ ที่มีการเทศน์จนว่าแจ้งเนี่ย เรียกว่าธรรมะนะ ได้ธรรมะขีตาไป ได้ธรรมะนี่เมิดคืน หายากคือกัน หาหม่องจัดได้ยาก ส่วนมากนี่ บางหม่องนี่เอาหมอลำมาแล้วเนาะแม่ เป็นหมอลำ เป็นวงดนตรีมาแล้วนะ ม่วน เอาความม่วนว่าม่วนนี่เป็นบุญ คันบ่มีงานบ่เป็นบุญ จ้างมาแพงๆ อาตมา โอ้ เสียดายนะ ญาติโยมที่เฮ็ดบุญมาเนี่ย บางทีเฮาก็เอาไปใส่ในสิ่งที่บ่เป็นประโยชน์นะ บางทีนะ กว่าสิเก็บเงินมาได้เป็นแสน 2-3 แสน ไปจ้างวงดนตรี ไปจ้างหมอลำนี่ ที่ตนโยมผู้เพิ่นเมื่อยๆ เทื่อสิหาได้เนาะแม่ ไปรับจ้างเกี่ยวข้าวเบิดมื้อจักบาทเว้ย 300 หรือเท่าใด ก็สิได้รวมกันไปจ้างหมอลำเป็นจักแสนพุ้นนี่ เก็บเงินนะ เท่านั้นเท่านี้ก็เฮาสิไปรับจ้างก็สิมาได้ โอ้ย นะ ได้เท่าใดก็ให้มันเป็นประโยชน์นะ กับทางวัดทางวา หรือว่าทางพระพุทธศาสนาเนี่ยก็สิดี เอาไปใส่แนวเป็นประโยชน์ จักเป็นบุญจักเป็นบาป พอๆ ปานกัน แล้วก็วาจามื้อนั้นนะ ก็สำคัญสิเว้านะ มันมีเรื่องหนึ่งนะ มีเรื่องหนึ่งเพิ่นว่า เนี่ย บางเรื่องผู้ใดมันเว้ายาก หรือว่าอันไหนมันสิเปลี่ยนยากของคนเนี่ยนะ นิสัยนะ นิสัยของคนนี่ อันที่ปรับเปลี่ยนได้ยาก บางทีที่แก้ได้แก้บ่ได้นะ มีนิทานอยู่นะ มีสองตายายนะ บ่แม่นสองตายายนะ สองเฒ่าเนี่ย เฮียนอยู่ข้างวัดภัทรารามบ่ เฮียนอยู่แถวๆ วัดภัทรารามนี่แหละ ลาวละมีลูกสาวอยู่สี่คนแหม ลูกสาวลาวสี่คน มีแต่ผู้งามๆ มีแต่ผู้จบๆ ได้แถวนี้เนาะ แถวบ้านนี่ยังก็มันฝากหน้านี่ว่า มีแต่ผู้จบๆ ซั่นน่ะ แต่ลูกสาวสี่คนนี้นิสัยบ่คือกันนะ นิสัยมันเสียคนละแบบ ถือว่าหยังก็สวยแต่รูปจูบไม่หอมประมาณนี้นะ ลูกสาวทั้งสี่เพิ่นว่า อีคนที่หนึ่ง อีคนหัวปีนี่ อีคนหัวปีเพิ่นว่าชอบมีแต่ผัว มันเปลี่ยนตัวอยู่ทุกวันเพิ่นว่า อีคนที่สองรองมานั้น ในสันดานมันชอบขโมย อีคนที่สามความระบุเพิ่นว่ากินจุเหมือนหิวโหย เปิบข้าวเข้าพุงเหมือนเอากระบุงเข้ามาโกย พ่อแม่ร้องโอ้ยว่าอีลูกช่างกินนะ ว่าสามคนฮ้ายนี่แล้วเนี่ย อีคนที่สี่คนสุดท้องน้องสุดท้าย เพิ่นว่าช่างแสนร้ายกว่าใครสิ้น มันชอบแต่หลอ ฮะ บ่ได้ว่าเด้ มันชอบแต่หลอเป็นอาจิน ใช้ลมลิ้นเที่ยวหลอกลวง นินทาคนโน้นเสียดสีคนนี้ ก่อความรำคาญทุกเช้าค่ำ สองตายายต้องหน้าดำ เพราะไอ้ลูกเจ้ากรรมทั้งสี่คน ว่าซั่น ลูกสาวสี่คนมีแต่ผู้งามๆ แต่ว่านิสัยบ่คือกัน อีคนที่หนึ่งเอาแต่ผัว มีแต่ผัว เปลี่ยนคู่มื้อเลย จักแม่นพาผู้ใดมาเฮือนแหน่ พ่อแม่จำบ่ได้ จักผู้ใดลูกเขย มันหมดบ้าน มื้อหนึ่งก็เปลี่ยนผู้หนึ่ง มื้อหนึ่งก็เปลี่ยนผู้หนึ่ง ตายแล้ว จักผู้ใดเป็นลูกเขย จนสิจื่อบ่ได้นะ มักมีผัวอีนี่เจ้าชู้ อีคนที่สองรองมานั้น ในสันดานมันชอบขโมย ว่าซั่น อีนี่ลักเก่ง ขึ้นเฮือนใดนี่เอาหมดเนี่ย แม่ระวังเด้ มันขึ้นเฮือนเนี่ย คันบ่ได้อีหลีเข็มมันก็เอา ตอกอันเดียวมันก็ดึงเอา คันบ่ได้แนวใดเนี่ย มันต้องมีแนวหนึ่งติดมือลงมาหั่นนะ อีคนที่สองนี่ลูกสาวลาว อีคนที่สามนี่นะ พุงกระทะนะ อีคนที่สามนี่กินจุนะ เหมือนหิวโหย เปิบข้าวเข้าพุง เหมือนเอากระบุงเข้ามาโกยพุ้นนะ พ่อแม่ร้องโอ้ย อีลูกช่างกิน บ่ไหว กินข้าวผู้เดียวนี่ มื้อได้จักหวดบ่ผู้เดียว มันกินผู้เดียว พ่อแม่นี่เลี้ยงบ่ไหวแล้ว ว่าสามคนฮ้ายนะ อีคนสุดท้องน้องสุดท้าย เพิ่นว่าช่างแสนร้ายกว่าใครสิ้น อีแต่หลอนี่นะ มันชอบแต่หลอเป็นอาจิน เพิ่นว่าใช้ลมลิ้นเที่ยวหลอกลวง นินทาคนโน้นเสียดสีคนนี้นี่ ก่อความรำคาญทุกเช้าค่ำ สองตายายต้องหน้าดำเพราะอีลูกเจ้ากรรมทั้งสี่คน ซั่นเด้ เจออีลูกสี่คนนี่ พ่อแม่นี่ตายเลยบ่ไหว เอาไว้เฮือนก็ตาย ปวดหัวตาย เฮ็ดจั่งใดบัด เอาไว้บ่ได้ ไปปล่อยวัดก็บ่ได้ลูกสาว ถ้าแม่นลูกชายก็สิเอาปล่อยวัดหั่นล่ะเนาะ ตัดหางปล่อยวัดเพิ่นว่า แต่ลูกสาวปล่อยบ่ได้เด้ มีแต่ผู้งามๆ เนาะ เอามาปล่อยวัดก็ยากพระอีกละนะ ก็เลยตัดสินใจเอาไปปล่อยแม่ลงทะเลพุ้นล่ะว่าซั่น ฮักก็จั่งใดก็บ่ไหวแล้วนะ ทุกข์นำมัน ก็เลยเอาไปลอยแพลงทะเล ไปฮอดทะเลแล้วบัดไปปล่อยแพ มันบ่จบเด้แม่ ว่าสิปล่อยมันไปตามกรรม ไปพบเรือโจรสลัดเที่ยวล่อนเล่นะ พอไปเจออีนางเสเพ เจ้าตัวเอ้เกิดพอใจนะ เจ้าตัวเอ้ผู้ใด หัวหน้าโจรหั่นน่ะ เห็นผู้สาวงามอยู่ในกลางทะเล บ่เคยเห็นจักเทื่อ เห็นผู้สาวลอยแพมา มันก็ โอ้ บ่พ้อเพิ่นจักเทื่อเนาะ ก็มักซั่นเด้ โอ้ ผู้งามๆ ผู้จบๆ ผู้ใดจั่งเอามาปล่อยคักแท้ ว่าซั่น ก็เลยถามนางจั่งซี้นี่ ก็เลยเล่าความจริงให้ฟังว่านางนี่นิสัยบ่ค่อยดี พ่อแม่เลยเอามาปล่อยทะเล โจรนี่เป็นโจรฉลาดนะ มันก็เลยแก้นิสัยให้ อีคนหัวปีชอบมีแต่ผัวนี่ โจรก็เลยว่าเดี๋ยวสิแก้ให้ จับเฮ็ดเมียเลย แต่งงานออกหน้าออกตา ตั้งให้เป็นคุณนายนะ นางก็เลยต้องเสียที ตั้งท่า ไว้ท่าเลยบัด ไม่กล้าซ้ำซ้อนเหมือนก่อนมานะ ก็คือเมื่อเขาตั้งให้เป็นภรรยาแล้ว ให้ลูกน้องเอิ้นคุณนาย คุณนาย นางก็บ่กล้าสิซ้ำซ้อนอีกนะ แม้สิเล่นกับลูกน้องโจรก็บ่กล้าแล้วนะ โจรมันสิฆ่าเอานี่อยู่กลางทะเล หัวหน้าโจร เลิกได้เด้คนเจ้าชู้นี่นะ แก้ได้ อีกคนที่สอง รองมานั้นในสันดานมันชอบขโมย อีกคนที่สองนี่มักลัก เฮ็ดจั่งใดแหม เอาไปเฝ้าห้องคลัง เอากุญแจห้องคลังให้มัน มันอยากได้หยังเอามาใส่เองเลย เปิดมาใส่ โจรไปปล้นมานี่ เพชรแก้วแหวนเงินทองนี่ มักอันใดเอาไปใส่เลย นางก็จักสิใส่หยัง ใส่จนเบื่อแล้ว ทองก็เส้นใหญ่กว่าหมู่ จักสิไปลักเฮ็ดหยัง ขี้คร้านลักแล้วบัดนี้ เซาได้ ที่ลักเพราะมันบ่มี จั่งไปลักเขา เมื่อมีแล้วเนี่ย ของเจ้าของดีกว่าหมู่ จักสิไปลักของเขามาเฮ็ดหยัง ขี้ขโมยนี่ก็แก้ได้ อีกคนที่สาม พุงกระทะ ส่งไปอยู่โรงครัวแผนกอาหารพุ้นนะ ไปเป็นแม่ครัว ส่งไปอยู่นี่แหละแม่ครัว วัดภัทรารามนี่นะ มื้ออื่นเช้าก็เฮ็ดอาหารแต่เช้า ซิมแต่ดึกๆ พุ้นเด้อ กินอยู่หั่นล่ะ อิ่มแล้วจ้ะ บ่กล้าซิมแล้วย้านบาป เข้มก็มาถวายพระนะ ซิมเลย กินคู่มื้อคู่มื้อ มันละเบื่ออาหาร กินหลายก็ได้ โอ้ย เซาๆ ย้านอ้วน ผู้บ่าวสิบ่มักนะ เลิกได้คือกันนะ นิสัยขี้กินก็เลิกได้ แต่เจ้าโจรแสนจะจนใจ เพิ่นว่า เมื่อหันมาแก้นิสัยของอีนางปากเสียนะ โจรนี่หมดปัญญาเลย แก้ปานใดก็บ่ได้นะ กินนิสัยนางปากเสีย เพราะฤทธิ์เดชของอีนางปากเปราะ เพิ่นว่ามันชอบยุให้ทะเลาะประทุษร้าย กะลาสีทั้งหัวท้าย เกิดวุ่นวายเพราะปากนาง เอาไว้เรือเนี่ย เอาไว้หม่องใดก็ยาก เอาไว้หัวเรือกัปตันก็ถืกแทงตาย เอาไปไว้ท้ายเรือ ลูกน้องก็กะลาสีก็ฆ่ากัน อีนี่เอาไว้ไสก็มีแต่เหตุหั้นนะ โจรหมดปัญญาแก้บ่ได้นะ คันเอาไว้ต่อไปเรืออับปาง ก็เลยต้องปล่อยลอยแพเหมือนก่อนมา โอ้ย เอาไว้บ่ได้แล้วอีนางนี่วะ คันเอาไว้อีกหมด โจรตายหมดคักๆ จักมันเป็นอีหยัง ตายคู่มื้อ อีนี่อยู่หม่องใดตายคู่มื้อนะ ก็เลยลอยแพไป เห็นบ่ แก้ยากบ่เจ้า ปากร้ายนี่แก้ยากกว่าหมู่ ลอยแพไปก็ยังบ่จบเด้ ไปเจอนกอินทรีบัด สองผัวเมีย มันบินข้ามทะเลมา นกอินทรีมันก็ยังมีเมตตา มีกรุณา มีความสงสาร เห็นคนถืกลอยแพมา โอ้ ตะลิโตน มันก็เลยบินเข้าฝั่ง ไปคาบไม้มา นกเมียคาบหัว นกผัวคาบท้าย ให้อีนางปากร้ายเนี่ยเกาะตรงกลาง มันซอยนะ นกอินทรีมันลิโตน มันก็เลยไปคาบไม้มานะ คาบคนละส้นนะ อีนางปากร้ายห้อยอ่อนต้อนอยู่ พาไปส่งฝั่ง บินไป ไปสิฮอดฝั่งแล้วนะ แนมเห็นฝั่งแวบๆ แล้วนะ เห็นฝั่งทะเลแล้ว อีนางนี่มันเคยเว้านะ คนเคยเว้า บ่ได้เว้ามาหลายมื้อ ลงทะเลมา บ่พ้อคนมาโดนนะ คันปากเด้ มันยิบๆๆๆๆ เป็นอยู่บ่ยายนะ บ่ได้เว้าโดน มันคันปาก อยากเว้าแล้วบัดนี้ ไต่ไปหานกตัวผัวเนี่ยนะ พูดกระซิบกระซาบ ขยาบขยัน ว่ารูปหล่ออย่างนี้ รูปหล่ออย่างนั้น เจ้านกพระเอกก็สะเทินเขินอายแล้วนะ โอ้ เจ้าคือหล่อแท้ ใจก็ดี เพิ่นว่า ฮอดฝั่งนี่ข้อยสิยอมเป็นเมียน้อยให้เจ้า เพิ่นว่า โอ้ พ่อรูปหล่อ ว่าพ่อนกอินทรีรูปหล่อ ว่าซั่น นกอินทรี ปาด ผู้สาวบ่ย่องก็เขินแน่เลยเนาะ หน้าแดงจึ่งขึ่งเลย นกอินทรีมันเขินนะ พูดกับผัวแล้วไต่ไปหานกเมียบัดนี้ ไต่ไปทางตัวแม่ พูดคำเสียส่อเสียดสี ว่าปักษาละพญาอินทรี เขาแอบพาทีเล้าโลมนาง ผัวเจ้าละว่ามักข่อยแหม เพิ่นว่า เจ้านี่เฒ่าง่าย หน้าเหี่ยวหนังย่าน ด่ากะเก่ง เพิ่นว่า บ่งามคือเก่า เพิ่นว่า ขี้ฮ้าย บ่คือเก่าแล้ว เพิ่นว่าเพิ่นเบื่อเจ้าแล้วว่าซั่น จ่มกะเก่ง เพิ่นว่า ฮอดฝั่ง เพิ่นว่าสิถิ่มเจ้ามาเอาข่อยเป็นเมียว่าซั่น ปาดเนาะ ต่อหูต่อตาเนาะแม่เนาะ แม่มึงนี่ว่าซั่น เจ้าชู้แท้ว่าซั่น เคียดให้ผัวแล้วนกตัวเมียบัดนี้ นางก็ปล่อยไม้เพราะว่าหึงผัวนะ ทำให้อีนางปากชั่วกลายเป็นผี ตกทะเลอเวจี เพราะวาทีมุสาวาทา กลายเป็นศพถูกคลื่นซัด ลอยมาติดข้างวัดภัทรารามนี่แหละหนา ว่าซั่นน่ะ มันลอยมาติดอยู่แถวนี้ มันส่วนใดบ่ มันมีห้วยอยู่แม่แถวนี้ ว่ามาติดอยู่ข้างวัดนี่เด้ บ่มีห้วยวะ มันน้ำมาจั่งใด มันล่องมา น้ำมันท่วมมาแต่ภูวะ จั่งใดคือลอยมาค้างอยู่ข้างวัดนี่ว่าซั่น คนละภัทรารามวะ ลอยมาติดอยู่ข้างวัด นี่แหละ ปากมันนะ เว้าบ่ดี มันอดบ่ได้ นกตัวเมียไล่จิกผัว ตัวผัวเจ็บก็ปล่อยไม้ แต่ปล่อยไม้มันก็หล่นตามลงทะเล เสร็จคอหล่อ ตายย้อนปาก ตายแล้วก็ยังบ่จบ เดี๋ยวลอยมาติดข้างวัด ยากพระอีกเด้อบัดน่ะ อันหลวงพ่อพระครูน่ะ เพิ่นก็ย่างตรวจวัดได้ยามเช้า ย่างอ้อมวัด มึงบริเวณวัด อันเพิ่นอาจารย์พระครูนี่ดอก คน ย่างรอบวัดน่ะ ไปเจอศพบัดนี้ ขึ้นอืดอยู่ข้างวัดเนาะ มันตกน้ำมา พอเจออสุภัง ท่านก็บังสุกุลเด้ พระกับผีเจอกันบ่ได้ ต้องบังสุกุล เนี่ยผ้าคือกัน ไปผ้าบังสุกุล คือผ้าห่อศพนะ แต่คุมื้อนี่ผ้าคุมื้อยังบ่ฮู้ผ้าบังสุกุลแนวใด ฮู้แต่อนิจจา วต สังขารา บังสุกุลอย่างเดียวนะ ท่องกามตามกันมา แต่ก่อนนี่เขาบ่ได้ม้วนผ้า ได้ผ้าเห็นศพนี่ คือบังสุกุล พิจารณาศพนะ ว่าเป็นของบ่สวยบ่งาม พระเพิ่นก็เกิดได้ธรรมะ เพิ่นปลงได้ ศพนั่นก็ได้บุญไปนำ เนี่ย ที่เพิ่นบังสุกุลเนี่ย แต่คุมื้อนี่บังสุกุลไปเป็นแนวอื่นเนี่ย กุศลาตัง มา ไปบางหม่องดอกว่า อย่าสิว่าเนาะ นะ พระกับศพเจอกันบ่ได้นะ เจออสุภัง ท่านก็บังสุกุล ว่า โอ้โอ แม่คุณมาปัสสโมสุโข มานอนแก้ผ้าสังขาโร แม่มานอนโจโหวเลยว่ากะลึงคะลังแล้วว่า เว้าผิดเว้าถูกแล้วเจอผีมันตกใจหั่นนะ ท่านแผ่เมตตาภาษาวิตก เลยนำเอาหัวกะโหลกไปทำกระถาง จุดธูปเทียนเวียนวางนะ เอาไปตั้งไว้กลางหอสวดมนต์พุ้นเด้ เผื่อวิญญาณอีผีไร้ญาติจะได้สมบัติคือบุญกุศล ไปผุดไปเกิดมันจะได้เลิกทุกข์เลิกทน แต่ว่าพระสวดมนต์เกิดแตกสามัคคีบัดเนี่ย ลาวละลิโตนนะ โอ้ มันคงสิบาปตาย ตายบ่มีญาตินะ ศพก็ลอยมาติดข้างวัด ลิโตน ก็เลยเอาหัวกะโหลกนี่ไปเฮ็ดกระถางธูป เวลาสวดมนต์จะได้ปักธูป มันจะได้บุญนำทุกครั้งที่เฮาทำวัตรสวดมนต์ว่าซั่น เผื่อวิญญาณอีผีไร้ญาตินี่จะได้สมบัติคือบุญกุศล ไปผุดไปเกิดมันจะได้เลิกทุกข์เลิกทนพุ้นนะ แต่ว่าพระสวดมนต์ตี้ไปเกิดแตกสามัคคีบัดนี้ เคยสวดมนต์กันดีๆนะ เคยสวดมนต์ม่วนๆเนาะ พระโยมสวดมนต์ม่วนๆนำกันกับแม่ชี ไปคนละทิศเลยบัดนี้ ก่อนจะหันธรรมยังสมภารตั้งโยโสพุ้นเด้บัดนี้ เคยหันธรรมยังไปขึ้นโยโสก่อน ข้อ 2 นะโม ลูกแถวสัพพี ไปคนละสนเลยนะ หลวงตาเท่ง ยันทุน หลวงตาปุ่น กรณี พายหลวงพี่ฟี่ พายไปเอวัมเมวัน หลวงตาเค ยันเตนะ หลวงตาเม ยันทุนพุ้นนะ บาปริตตันตัมพนามาเฮไปพุ้นนะ เกิดถกเถียงเสียงโยเย สวดมนต์โมเม กลายเป็นต่อยมวยแล้วบัดเนี่ย สวดมนต์ดีๆ ไปคนละส่วนกัน ลุกขึ้นนำกันนะ พระก็ได้ โมโหที่มันไปบ่ถืกกัน ห่วย ตีกันไปตีกัน เจ็บ เดี๋ยวมันเจ้าอาวาสถืกศอก แหม แต่บวชมาบ่เคยถืกตีจักเทื่อ เจ็บแล้วคิดได้บัด โอ้ แต่ก่อนก็คือสวดมนต์กันดีๆอยู่ ตั้งแต่เอาหัวกะโหลกอีนี่มานี่ มันเพี้ยนๆจังใดดอกนะ ทีนี้ก็เลยเอาหัวกะโหลกไปดึกถิ่มป่าช้าอยู่ส่วนใดล่ะพุ้นน่ะ คือป่าช้าอยู่ทางใดล่ะแม่ ว่าเจ้าอาวาสแล้วหัวกะโหลกมันบ่ อยู่บ่ได้ละอีนี่ ว่าย้อนหัวกะโหลกอีนี่คักๆ ไปดึกถิ่มอยู่ป่าช้าพุ้นน่ะ ว่าแม่นเรื่องมันสิจบแหม ก็ยังบ่ทันจบเด้ แต่ก่อนนี่แถวนี่ต้มเหล้าเถื่อนขายเด้เนี่ย แม่นบ่ ต้มเหล้านะ เอาเหล้ามาต้มขาย แต่ก่อนมันบ่มีเหล้า อันโรงเหล้าคือแต่ก่อนเนาะ บ่มีโรงเหล้าคือทุกมื้อนี่ ต้มเหล้าเถื่อนขาย เขาต้มเหล้าเขาสิใส่ก้อนเส้าหั้นนะ ก้อนเส้าสามก้อนนะ ตั้งหม้อต้ม บัดมื้อนั้นมันเอากินเหล้า แต่ก่อนกินเหล้าก็ร้องเพลงแค่ม่วนกันฮักกันเด้ บัดมื้อนั้นมันน่ะตาลาย บักหนึ่งก็ไปคลำหาก้อนเส้าบ่เห็น ไปจับได้หัวกะโหลกพอดีพอดี ว่าแม่นก้อนเส้า เอามาตั้งทีละอีแม่บัดนี้ มาตั้งอีกสองก้อน หาพ้ออยู่อีกก้อนหนึ่ง เพิ่นเอาหัวกะโหลกอีกมาตั้งคู่พอดี ทำให้เหล้าเสียหาย เพิ่นว่า เฮ็ดให้เหล้าเสียหายบัดเนี่ยนะ ทำให้คนดื่มกินแล้วสิ้นสัจจา มีวาทาไม่แน่วแน่ มนุษย์ทุกวันก็ได้เกิดผันแปร เลยโกหกตอแหลแอกันไปเฒ่าทุกวัน ผู้ใดกินเหล้าไปเดี๋ยวเป็นเลยแล้วบัดนี้ จำกันบ่ได้บัด จื่อหน้ากันบ่ได้ ตีกันบัด ขี้เหล้าตีกัน เสียงอึกกระทึกยามดึกสงัด พุ้นน่ะ สมภารลูกวัดก็ทราบสาร พอรู้ฤทธิ์เดชของอีผีสาทาน ท่านก็ช่วยกันทำพิธี กำจัดพิษอีผีอุบาทว์ สมภารลูกวัดช่วยกันเต็มที่นะ เอาเผาให้มันละเอียดเลยนะ เผาหัวกะโหลก ทุบให้มันละเอียด เผาให้มันมุ่นหมดนะ แล้วก็นำเศษขี้เถ้าเอาไปทิ้ง ณ ที เลยเถ้าธุลีซ่านไปทุกแคว้นเลยบัดเนี่ย เอาไปถิ่มแม่มันนำเลยนี่นะ มันไหลลงแม่น้ำโขง โขงก็ลงทะเล ยามน้ำขึ้นมันก็ดันขึ้นมาอ่าวไทย ไปหมดเลยประเทศบัดเนี่ย มันนึกว่ามันสิจบติ ผู้ใดใช้น้ำ แต่ก่อนใช้น้ำคลอง น้ำหนอง น้ำห้วยเนาะ น้ำอาบน้ำใช้ ผู้ใดใช้เป็นหมดเลยบัดเนี่ย ปลาไปกินบัดเนี่ย คนกินปลาก็เป็นบัดเนี่ย เห็นบ่ เป็นไปหมดเนี่ย นี่แหละเพิ่นว่า อันวาจาชั่วตัวอุบาทว์ เพิ่นว่าช่างร้ายกาจเสียสุดที่ เป็นลูกเต้าพ่อแม่ก็ไม่ดี เป็นน้องพี่เขาก็รำคาญ หากเป็นเมียผัวเขาก็หน่าย หากเข้าใกล้สัตว์เดรัจฉาน ก็ยุแยงให้แหนงกัน ทำลายผลาญสามัคคี แม้จะตายกลายไปเป็นศพ เพิ่นว่าก็ยังบัดซบไปจนถึงซากผี เอาไปไว้วัดวาบรรดาเถรชี ก็สัพพีไม่ลงกัน แม้จะเผาจนเป็นเถ้าละเอียด ก็ยังเสนียดไปจนถึงเถ้าถึงถ่าน เอาไปทิ้งลงลำธาร เพิ่นว่าก็สามานถึงผู้ดื่มกินนะ เป็นเหตุให้ชาวประชา มีวาทาก็ไร้สัตย์ไร้ศีล เกิดมัวหมองทั่วแดนดินนะ เพราะเนี่ยลมลิ้นเนี่ยที่หลอกลวงมันเสียไปหมดเลยนะบัดนี้นะ ย้อนเนี่ย อิลิทอีปากร้ายมันแผ่เข้ามานะ ไปอยู่ไสกันลำบากนะ อันเรื่องนี้สอนให้รู้ว่านะ อันวาจาเนี่ย เรื่องนี้มันสอนเรื่องเกี่ยวกับวาจา เกี่ยววาจาเนี่ย เรามีปากกันคนละปากเนี่ย จงตระหนักกันให้ถ้วนทีนะ จะพูดแต่ละทีนี่ก็ให้คิดให้ดีนะ ก่อนเฮาสิพูด เพิ่นว่า เพราะว่าก่อนพูดนี่เฮาเป็นนายมันนะ แต่หลังพูดไปแล้วมันเป็นนายเฮาเด้บัดนี้นะ พูดไปแล้วมันกลับบ่ได้เนี่ยนะ จั่งเฮาอยู่ในสังคมนี่ มีความสมัครสมานสามัคคีนี่ ก็อาศัยวาจาคือกัน แต่บ่แม่นแถวนี้ดอกว่าเนาะ ว่าทางอื่นพุ้นดอก แถวนี้บ่เป็นดอก ญาติโยมนี่ก็มาร่วมนะ นี่ถือว่ามาสืบสานประเพณีนะ อันดีงามนะ มาสืบสานประเพณีไว้นะ เฮามารักษาฮีตนะ ถือว่าเป็นฮีต 12 ที่ได้เว้าแบบที่ผ่านมานี่ ฮีตแต่ละเดือนนี่ คนอีสานเฮานี่ถือว่ารักษาฮีตนะ อย่างดี รักษาคองมื้อนั้น ฮีต 12 คอง 14 นะ คือเพิ่นว่านี่ ฮีตคือประเพณี ฮีตจารีตประเพณีแต่ละเดือนนะ 12 เดือน เฮาก็สิมีงานดีๆ แต่ละเดือน บุญแต่ละเดือนนะ มีบุญประจำเดือนนะ ทุกเดือนมีบุญนะ ทางอีสานเฮานี่จัดงานประเพณีนะ ให้เฮาได้มีบุญ ได้เฮ็ดบุญ สั่งสมบุญขึ้นเรื่อยๆ นะ มีครูบาอาจารย์นี่พาเฮ็ดพาทำนี่ เฮาก็อย่าขี้คร้าน หรือว่าอย่าสิได้เบื่อเลยนะ เฮาก็ต้องให้ความสนับสนุน เพิ่นบอกทางสวรรค์ให้แล้วนะ แต่การเดินทางนี่ เป็นเรื่องของเฮา เป็นเรื่องของญาติโยมเอง เฮาสิเลือกไปทางใด แล้วเพิ่นชี้ เพิ่นบอกทางสวรรค์ให้แล้ว แต่ว่าการเดินทางนี่ก็เป็นเรื่องของเฮาเอง เฮาเลือกได้นะ เฮาเลือกเกิดบ่ได้ แต่เฮาเลือกที่สิจะเป็นได้คือกันนะ คือจิตมันอยู่ที่ใจเฮาคือกัน เฮาเลือกสิไปทางใดนะ เฮาสามารถที่เฮ็ดได้นะ ก่อนสิได้เกิดเป็นมนุษย์นี่ก็ต้องมีศีลล่ะ มีศรัทธา มีศีล มีจาคะ มีปัญญา จั่งซี้จั่งได้เกิดเป็นมนุษย์นะ การเกิดเป็นมนุษย์นี่ก็แสนยาก เพิ่นว่ากิจโฉมนุสสปฏิลาโภนี่ การได้อัตภาพเป็นมนุษย์นี่ก็แสนยาก กิจฉังมัจจานชีวิตตัง นะ การเลี้ยงดูชีวิตนี่นะ แต่ละมื้อนี่การประกอบอาชีพ เห็นบ่ ก็สิเลี้ยงลูกเลี้ยงเต้า หรือว่าเลี้ยงใช้ชีวิตให้มันอยู่ได้แต่ละมื้อนี่ ก็บ่แม่นง่ายๆ เฮาต้องดิ้นรน มันต้องมีการดิ้นรนอย่างคักนะ ชีวิตเฮานี่มันบ่สมบูรณ์แบบนะ คนเฮานี่ชีวิตบ่สมบูรณ์แบบจักคนดอก ตอนน้อยๆ นี่ ตอนน้อยๆ นี่มีกำลัง บ่ไข้นะ มีกำลัง มีเวลานะ บ่มีภาระอีหยัง แต่ก็บ่มีเงินคือกัน บ่มีเงิน ใหญ่ขึ้นมาแหน่นะ มี พอเฮ็ดงานได้ก็มีเงินนะ มีกำลังที่ดี แต่บ่มีเวลานะ ต้องเฮ็ดงานนะ คือแก่ขึ้นมาบัดนี้ เงินก็พอมีแล้วนะ มีเงินนะ มีเวลา แต่ว่าร่างกายเพิ่นบ่แข็งแรง บัดสุขภาพก็บ่ดีนะ เนี่ย แค่ไปตามวัยนี่ก็บ่สมบูรณ์ตลอด คนเฮาบ่มีผู้ใดสมบูรณ์ มันก็ต้องมี เป็นเรื่องธรรมดาเนาะ คิดว่าเป็นธรรมชาติ ธรรมชาติของคนเป็นแนวนั้น ตอนน้อยๆ ก็บ่ได้คิดอีหยัง บ่สะสมบุญไว้นะ ตายไปขึ้นมาบัดนี้ ก่อนสิตายนั่นสิถามหาบุญคนเฮาเนี่ย คือเฮาคือกัน เฮาบ่ไข้ เฮาก็บ่คิดฮอดหมอ เฮาบ่หิว เฮาก็บ่คิดฮอดอาหารนะ คือเฮาก่อนสิตายเนี่ย มันสิคิดฮอดบุญนะ แต่ว่ามันสิเป็นนิมิตนะ ผู้ใดเฮ็ดบุญเฮ็ดบาปไว้ มันสิเห็นผู้เดียวเด้ เพิ่นว่านะ ก่อนสิตายเนี่ย จิตก่อนตายนี่ก็สำคัญนะ มันสิ บุญที่เฮาเฮ็ดมาตลอดชีวิตนี่แหละ มันสิมาปรากฏนะ เป็นบุพนิมิตขึ้นมานะ ผู้ใดเฮ็ดดีก็สิเห็นแต่สิ่งดีๆ นะ ก็สิไปสงบ ผู้ใดเฮ็ดบ่ดีนี่ มันก็สิตามมานั่นน่ะนะ กรรมที่เฮาเคยเฮ็ดนั่นแหละ มันสิตามมาเนี่ยนะ บุญกรรมนี่เป็นเงาติดตัวเฮาไปนะ สี่คนหาม เพิ่นว่าสามคนแห่ หนึ่งคนนั่งแคร่ สองคนพาไปนะ สองคนพาไปนี่ก็คือบุญกับบาปนะ สิเป็นเงาติดตัวเฮาไป บุญบุญนี่เป็นคู่คือเงานะ เงาฮักไปตามเฮาสู่วันบ่มีเว้น คันว่าเฮาพาเล่นนะ พามันเต้นแล่น พามันแอะแอ่นฟ้อน เงานั่นก็แอ่นนำ ยามเฮานั่งย่องย่อ เพิ่นว่าเงาก็นั่งลงตาม ยามเฮาเอนหลังนอน ก็อ่อนนอนลงด้วย ยามเฮาโตนลงห้วย ภูเขาหลายลัน ขึ้นต้นไม้ผาลานด่านเขา เงากะติดกอเกี่ยว กอเกี่ยวพันธนัง บ่ได้มีวันเหินห่างไกลกันได้ เพิ่นว่าอันนี้ฉันใดแท้ ทั้งสองบุญบาป มันกะติดต่อก้น ตามส้นผู้ทำจริงแล้ว เพิ่นว่า เนี่ย สะสมบุญไว้เนี่ย เฮามีโอกาส เนี่ย ถือว่าเฮาโชคดีเนี่ย เฮายังมีลมหายใจ คือเพิ่นถาม มื้อนี้ มื้ออื่นกับชาติหน้า อันใดมันสิเร็วกว่ากัน บางคนว่ามื้ออื่นเนี่ยมันสิเห็น จักสิฮอดบ่ฮอดก็บ่ฮู้เด้ เฮาเกิด เฮายังมีลมหายใจ ถือว่าโชคดีนะ เฮายังมีลมหายใจ ยังมีโอกาสได้แก้ตัว ยังมีโอกาสได้สร้างคุณงามความดี สะสมคุณงามความดีเนี่ย มีโอกาสมีเวลาเนี่ย เฮาก็อย่าได้ประมาท บ่ต้องเฮ็ดหยังหลายนะ แต่ละมื้อเฮาคิดแต่ว่า มื้อหนึ่งเฮาตื่นขึ้นมาเนี่ย เฮาต้องเฮ็ดบุญให้ได้จักอย่างหนึ่ง เฮ็ดความดี แต่ละมื้อนะ ตื่นขึ้นมามื้อนี้เฮาเฮ็ดอีหยัง เลี้ยงพ่อแม่เนี่ย หรือว่าตักบาตรก็ยังดี คิดหาความดีให้มันได้นะ บุญก็มี กรรมก็สร้าง ธรรมดาแหละ เฮายังเป็นมนุษย์ปุถุชน ปุถุแปลว่าหนา ชนผู้ยังหนาด้วยกิเลส แต่เฮาก็พยายามมาขัดมาเกลา เนี่ย มาการมาฟังเทศน์ก็ดีนะ เหมือนกันมาอาบน้ำนะ มาชำระนะ แล้วเฮาก็มาชำระเรื่อยๆ นะ บ่ปล่อยให้มันหมักมันหมม เพิ่นว่าการฟังธรรมเนี่ยเหมือนสร้างธรรมให้กับใจ ฟังไปเกิดความรู้สุดสูสัง เพราะใจของเราเหมือนเสือ คุณธรรมเหมือนถ้ำคอยกำบัง หูเราฟัง ใจเราคิด จิตก็สบายนะ ใจเฮานี่ต้องรักษานะ รักษาอย่างดีก็คือรักษาใจ ใจเป็นสิ่งที่รักษายาก แป๊บเดียวมันไปนะ มันเร็วนะ จิตนะ มันไปเร็วนะ รักษาใจได้ก็รักษาธรรม ถ้ารักษาใจบ่ได้ มันก็รักษาธรรมยากนะ เฮารักษาที่จิตใจนะ เฮาเลือกเกิดบ่ได้ แต่เฮาเลือกที่สิเป็นได้ อย่างใจเฮาดีเนี่ยนะ ใจดีก็เป็นพระ หรือว่าเป็นเทวดาก็ได้ ตั้งแต่ยังบ่ทันตาย มนุสสเทโว เป็นเทวดา แต่ยังมีชีวิต แต่ใจเฮาเป็นเทวดา หรือว่าใจเฮาเป็นมนุษย์ เฮาก็เป็นมนุษย์นะ ใจนี่มันเปลี่ยนได้ตลอด เพราะว่าบางครั้งก็เป็นพระ บางขณะก็เป็นมาร บางกาลก็เป็นมนุษย์ ต่ำสุดเป็นได้ถึงเดรัจฉานนะ ถ้าเฮาบ่รักษาจิตรักษาใจนะ คือเครียดง่ายนะ คนมีบุญนี่สิ อารมณ์สิบ่แปรปรวนนะ คันคนมีบาปนะ อารมณ์มันสิแปรปรวน เวลาดีใจก็ดีใจแฮงไง เวลาเสียใจมากก็เสียแฮง ทุบหมดดีก็ดีใจหาย ฮ้ายก็ฮ้ายโพด เนี่ยคนใจบ่แน่นอนเนี่ย ใจบ่มั่นคงนะ ถือว่ายังเป็นกรรมบาปยังหลาย ยังบ่มีความสุขนะ ถ้าคนมีบุญนี่เพิ่นว่า ดีใจก็บ่ดีใจจนเกินไปนะ หรือว่าเสียใจก็บ่เสียใจเกินนะ อารมณ์ก็สิบ่ห่างกันระหว่างดีใจกับเสียใจนะ คือเฮามารักษาจิตนะ มารักษาใจนะ ข้าวปลาอาหารเป็นอาหารทางกายนะ แต่ว่าธรรมะนี่เพิ่นว่าเป็นอาหารใจนะ เฮามาฟัง เฮาให้อาหารแต่ละมื้อนี่ เอาให้แต่อาหารให้กับร่างกายนะ ให้แต่อาหารให้กับร่างกาย กินข้าวกินปลานี่ คือว่าให้อาหารกับร่างกาย มื้อนี้เฮาก็ได้มาให้อาหารกับจิตใจ ข้าวปลาเฮา ร่างกายเฮาตายแล้วก็บ่ไปไส ตายแล้วก็กลายเป็นธาตุคือเก่านะ กลับคืนสู่ธรรมชาติไป แต่ว่าจิตใจเฮานี่ หมากหัวใจ มันต้องไปปฏิสนธินะ ต้องไปเกิดอีก เฮาต้องรักษานะ รักษาใจนะ ถ้าเฮาบ่สำเร็จเฮาก็หมั่นเรื่อยๆนะ เฮ็ดเรื่อยๆ ปุณณปุณณัง บ่อยๆนะ ทำบ่อยๆ ทำเรื่อยๆ เสพให้มันชิน ให้มันคุ้นกับบุญนะ เสพเรื่อยๆนะ มันก็สิคุ้นไปเรื่อยๆนะ เป็นอาจิณกรรม กรรมที่เฮาเฮ็ดเป็นประจำเนี่ย กรรมตัวนี้มันสิให้ผลโดนนะ อย่างกรรมนี่ อย่างเฮาสิตาย เพราะจิตดวงสุดท้ายเนี่ยเป็นตัวสำคัญนะ ดวงสุดท้ายภพต่อภพอย่างเงี้ย ภพต่อภพคือรถมันติดไฟแดงเนี่ย คันที่ออกไปก่อนก็คือคันที่ติดก่อน จิตคือกันนะ เวลาเฮาตายเนี่ย จิตดวงสุดท้ายเดี๋ยวที่เฮาตายมันสิไปให้ผลก่อนนะ ให้เฮาไปปฏิสนธิไปเกิดในภพใหม่ ถ้าคิดดีก็ไปดีนะ คิดบ่ดีก็ไปบ่ดี แต่ว่าการคิดดีบ่ดีนี่นะ เวลามันสิตาย มันสิจิตดวงสุดท้ายเนี่ย สิ่งกรรมที่เฮาเคยเฮ็ดมานั่นแหละนะ มันสิมาเป็นนิมิตให้เฮาได้เห็นนะ ญาติโยมคือกันนะ ที่เฮา แม้เฮาสิบ่ได้ออกนะ บ่ได้ร่วม แต่ว่าเฮาอนุโมทนา นี่ก็เป็นบุญ เพิ่นว่า หรือว่าญาติโยมที่มาขวนขวายนะ มาซอยเหลือในงานเนี่ย นี่เฮาก็ได้เฮ็ดบุญอีกนะ บุญตลอดนะ บุญมันเกิดตลอดนะ บุญเกิดตั้งแต่บ่ทันได้ทอดพุ้นนะ บุญเกิดตั้งแต่ทั้งบ่ได้ทอดกฐินอย่างเงี้ย เฮาบ่ได้ทอดก็เกิดเป็นบุญแล้ว เพิ่นว่า ปุพพเจตนา เจตนาก่อนทำนี่ก็เป็นบุญนะ บุญเกิดขึ้นก่อน เดี๋ยวมื้ออื่นเฮาทอดถวาย มันยิ่งได้มาอยู่ถวายเองอย่างเงี้ยนะ ใจมันก็เป็นบุญขึ้นมาอีกนะ มุญจเจตนา หลังจากให้ไปแล้ว ใจมันก็มีความสุขนะ บ่นึกเสียดาย คิดฮอดยามใดใจก็เป็นสุข เพิ่นว่าอัปปราปรเจตนา ให้มันได้ครบทั้งสามการก็ดีนะ แนมเบิ่งเวลาก็เกือบสิใกล้แล้ว หันไปเบิ่งอาจารย์พระครูก็เมื่อยอยู่นะ หลายมื้อ มื้อคืนก็ไปถ้ำผาใหญ่ ญาติโยมผู้ใดไปแหน่บ่ล่ะเนาะ เฮาก็บ่ขาดบุญนะ ไปแต่ละหม่องนะ เฮาไปโดยใจนะ จิตใจดีแล้ว บุญก็เกิดกับจิตกับใจ ถ้าจิตใจบ่ดีแล้วนี่ โอ้ย นะ มันคิดบ่ดี นั่นก็เป็นกรรมนะ กรรมที่บ่ดีนะ เกิดมานี่มันอยู่ที่ใจคือกันนะ มันบ่ได้อยู่สถานที่หรือว่าอยู่ที่จั่งใดนะ ใจเฮาดีนั่นล่ะบุญมันเกิดนะ เป็นบุญนะ บุญมันเกิดที่จิตที่ใจ มันเป็นนามธรรมนะ บุญนี่เป็นสภาพที่เย็นนะ เฮาอยู่หม่องใดแล้วมันเย็นใจ มันสบายใจนะ มันบ่เดือดบ่ร้อน มันบ่วุ่นบ่วาย นั่นล่ะบุญนะ เป็นบุญเป็นกุศลนะ บุญมันเกิดกับจิตกับใจนะ ก็อนุโมทนานำเนาะ กับออกตนญาติโยมนะ โยมพ่อโยมแม่มื้อนี้นะ ได้มาฟังธรรมกัน จนว่าดึกนะ จนว่าสิฮอดแจ้งพุ้นละมื้อนี้ ฮอดแจ้งไปนะ เฮาก็สิได้ฟังไปเรื่อยๆนะ ก็มีครูบาอาจารย์เพิ่นก็สิมาให้ธรรมะไปเรื่อยๆนะ ผู้ละอันผู้ละน้อยนะ เก็บเล็กเก็บน้อยไปนะ จำได้อันใดก็ค่อยๆ จำเอาทีละเล็กทีละน้อย เอาไปประพฤติปฏิบัติ ธรรมะอันใดก็ไร้ค่า ถ้าเฮาบ่เอาไปประพฤติไปปฏิบัติ ก็คือมาชำระจิตชำระใจนั่นล่ะนะ ถ้าใจดีแล้วเฮ็ดหยังมันก็ดีหมด ถ้าใจบ่ดีเฮ็ดหยังมันก็บ่ดีเด้ คือแม่ใหญ่โต เห็นบ่ คุณนายโตน่ะ ได้เป็นคุณนาย แล้วเรารวย ได้ลูกเขยฝรั่ง เขาเลยเอิ้นแต่คุณนาย คุณนาย หน้าบานเด้ เฮ็ดบุญยามใดก็ออกหลายกว่าหมู่ เอิ้นแต่คุณนาย บาดนี้ผู้ใดเอิ้นคุณนายเพิ่นดีใจคือหยังนี่ตั๊ว บัดเพิ่นสิไปทำบุญ บัดไปวัดเหนือ ไปหาหลวงพ่อ เพิ่นกลับมาบ้าน ไปถวายสังฆทาน หลวงพ่อแล้วก็ เอา คุณนายรับพรนะ แล้วก็ให้พรไปเด้อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง หยุด เพิ่นว่า มาสร้างกล่าวว่าอิโตคักแท้ เพิ่นว่า หลวงพ่อเราก็ หือ ก็สิให้ว่าจั่งใด มันไปแนวนั้น เราว่า ว่าสิถวายหลวงพ่อ 10,000 จกออก 5,000 แหม บ่ให้แล้วล่ะ เพิ่นว่า ก็ยังถวายลาว 5,000 อยู่ เครียด บ่กล้า พอหลวงพ่อลุกปึงปังขึ้น บ่รับพรต่อเลย พุ้น ลงไปวัดใต้พุ้นนะ ไปหาหลวงพ่อวัดใต้ ไปฮอดแล้ว ไปบอกให้หลวงพ่อวัดใต้ฟังซั่นเด้ หลวงพ่อวัดเหนือไม่รู้อะไร พูดไม่เพราะเลย ให้พรอะไรไม่รู้ อิโต อิโต อีฉันน่ะไม่ชอบเลยคำหยาบ เพิ่นว่า หลวงพ่อวัดใต้ลาวล่ะสลาดแน่เด้ สิสลาดลื่นพระลาวว่า แล้วก็ถวายสังฆทานคือกัน แล้วก็ เอา คุณนายรับพรนะ แล้วก็ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ คุณนายโต ทินนัง เนาะ อุ้ย สาธุนี่ตั๊ว เพิ่นว่ามันจั่งแม่น แล้วว่าสิให้อัน 10,000 คือกัน จกบัก 5,000 ยักไว้นี่ มาใส่อีกได้ 15,000 ว่าวัดใต้ หลวงพ่อลาวสลาด มันก็ นี่ล่ะ บางทีไปจับเอามาคิดมาปรุงนะ เขาก็บอกของเขาไปนะ เขามาปรุงมาแต่งว่าเขาฮ้าย ว่าเขาย่อง จริงๆ มันอยู่ที่การมาอุปาทาน มายึดมาติด หรือว่ามาคิดไปเองนะ วิเคราะห์นะ เพิ่นว่าสังขารคือการปรุงแต่งนะ รับรู้อารมณ์แล้วก็มาปรุงแต่งไปอีกว่าเป็นคำฮ้าย เป็นคำด่า คือครูบาอาจารย์เพิ่นบอก เขาฮ้ายเฮา หน้าหมามันหน้า เนี่ยส่องกระจกมันก็บ่แม่นนะ มันตั๋วเฮาตั๊วนั่นติ คือเพิ่นว่าหั่นนะ อยู่ที่เฮาสิมาปรุงแต่งเองนะ บ่มีผู้ใดทำลายเฮาได้นะ นอกจากเฮาเองนะ จิตใจมัน ถ้าคนดีนะ บ่ว่าการคิดก็ดี สิออกมาดี เมื่อคิดดีแล้วนะ การพูดมันก็สิออกมาพูดแต่เรื่องที่ดีๆ การกระทำก็สิออกมาแต่เรื่องดีๆ แล้วเพิ่นว่าจิตเป็นนาย กายเป็นบ่าวนะ เพิ่นว่า มโนปุพพังคะมาธัมมา มโนเสฏฐา มโนมยา มนสา เจ ปทุเทนะ นะ ภาสติวา กโรติวา เนี่ยก็คือ ใจเป็นใหญ่ ใจเป็นประธาน ใจเป็นหัวหน้า ทุกอย่างสำเร็จได้ก็ด้วยใจนะ หากใจดีแล้วเนี่ย ว่าสิคิด หากใจดีคิดดีแล้วเนี่ย เพิ่นว่าการพูดก็ดี การกระทำก็จะออกมาดี เมื่อการพูดดี การกระทำดีนะ ผลของการพูดดี ผลของการกระทำดีก็สิตามเฮามา ก็เหมือนอุปมา แต่ก่อนมันอุปมาคือกับรอยรถเนี่ย ตามรอยโคฉันใด ก็คือรอยเกวียน แต่ก่อนที่ใส่เกวียน เพิ่นอุปมาเป็นรอยรถนะ กงจักร กงล้อรถเนี่ย ตามรอยโคฉันใด การพูดการกระทำของเฮาก็ตามเฮาไปฉันนั้น ถ้าเกิดการพูด ถ้าคิดไม่ดีนะ เพิ่นว่าการพูดก็สิออกมาบ่ดี การกระทำก็ออกมาบ่ดี เมื่อการพูดบ่ดี การกระทำบ่ดีนะ มันก็สิตามฮอยเฮานะ ก็คือล้อรถตามรอยโค คือการล้อเกวียนนะ ฉะนั้นนะ เฮาก็พยายามรักษาใจนะ ให้มันดี บ่มันดีแต่อยู่วัดเด้ กลับไปบ้านก็ให้มันดีนำเด้อ ผู้อยู่บ้านคือกัน บ่แม่นฮอดบ้าน หือ กูไปอยู่คืนเดียวหกปานหยัง คันกูว่าบ่อยู่หลายกว่ามื้อมันสิปานใดเฮือนนี่ติ หมดเลยบุญไปฮอดเฮือนเหี่ยหมดก่อนล่ะ มาเอาบุญกฐินแท้ๆ กลับไปก็ฮอดบ้านก็ให้มันดี ถึงบ้านเฮาสิเป็นบ้านน้อยๆ นะ ก็ให้มันเป็นวิมาน ให้มันเป็นสวรรค์เด้อ ฝากเอาไว้ ไปฮอดก็มีแต่บักหล้าบักคำ เว้าม่วนๆ นะ กับลูกกับหลาน กับผัวกับเมียก็ดี นอกจากมาให้ทานเป็นวัตถุ อันนี้เรียกว่าวัตถุทาน หรือว่าเฮาได้มาฟังธรรมนี่นะ แล้วก็เอาธรรมะไปเผยแผ่กับคนอื่นนี่ เรียกว่าเป็นการให้ธรรมะเป็นทานนะ ก็ยิ่งชนะการให้ทุกอย่าง เรียกว่าอีกที่สำคัญที่สุดก็คืออภัยทานนะ อภัยทาน รู้จักอภัยกันและกัน ในครอบครัวก็ดีนะ กับผัวกับเมียก็ดี กับลูกกับหลาน เฮาต้องรู้จักอภัยนะ เป็นพ่อเป็นแม่ก็คือเป็นร่มโพธิ์ เห็นว่าเพิ่นสิให้พรก็เป็นร่มโพธิ์ใบใหญ่ ร่มไทรใบดกนะ ปกปักรักษาลูกหลาน ต้นโพธิ์ต้นไทรนี่มันบ่เคยจมนะ มันออกดอกออกผลมา นกหนูมากิน กินแล้วบ่พอขี้ใส่พร้อม มันก็บ่จ่ม มันก็ออกดอกออกหน่วยมาให้กินคือเก่า พ่อแม่คือกันนะ ให้เฮาเป็นคือต้นโพธิ์ต้นไทร ลูกหลานเขาอาศัยแล้ว ถึงเขาสิบ่ให้หยัง เฮาก็ให้คือเก่า เฮาเป็นผู้ให้นะ เป็นร่มโพธิ์ให้เขาร่มเย็น บ่แม่นเขาฮ้อนมาสิมาเพิ่งไปฮ้ายเขา มันก็หนีเปิดเตลิดเปิดเปิงไปนะ คือเป็นที่พักใจให้ลูกให้หลานนำนะ ให้เขาได้สัมผัสได้นะ ถึงความเย็นนะ พ่อแม่ใจดี ลูกหลานก็เข้าใกล้นะ ก็ฝากไว้เนาะ อนุโมทนา ก็คงสิสมควรแก่เวลานะ ก็ตามเวลาเนาะ ญาติโยมก็ฟังทางบ้านก็มีนะ ก็ดีนะ ตื่นขึ้นมานะ ก็อนุโมทนานำ อนุโมทนานำกัน ก็ถือว่าได้ร่วมบุญในครั้งนี้นำ หรือว่าได้มาขวนขวาย มื้ออื่นก็สิเริ่มนะ ถวายในช่วงเช้านี่ล่ะเนาะ เทศนาปริโยสาเนนะ ในการเป็นที่สุดลงรอบแห่งพระธรรมเทศนา รัตนัตยานุภาเวนะ รัตนัตยเตชะสา ด้วยเดชแล้วก็อานุภาพของพระรัตนตรัยนะ ก็ขออำนวยอวยชัย อำนวยอวยโชคนะ ให้ญาติโยมทุกคนที่ได้มาฟังธรรม ณ ที่นี่ แล้วก็ญาติโยมทางบ้านก็ดี จงมีแต่ความสุขความเจริญนะ ประสบพบแต่สิ่งที่ดีงาม ขอเดชะพระไตรรัตน์เป็นฉัตรกั้น ให้ทุกท่านภิญโญสโมสร นิราศทุกข์นิราศโรคสถาพร เกียรติขจรเรืองยศหมดทุกคน แม้นท่านหวังสิ่งใดในดวงจิต จงสำริดด้วยบุญคุณกุศล แม้นหมู่มารผ่านมาจราจน จงผ่านพ้นประสบสุขจงทุกคนทุกท่าน รับประทานวิสัชนามาก็ตามสมควรแก่เวลา เอวังก็มีด้วยประการฉะนี้ ยะถาวาริวหาปูราปะริปูเรนติสาคะรัง เอวะเมวะอิโตทินนังเปตานังอุปะกัปปะติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะสะมิชฌะตุ สัพเพปูเรนตุสังกัปปา จันโทปัณณะระโส ยะถา มะณิโชติระโส ยะถา สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภะวะ อะภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง